嗨呀嗨呀，各位聽眾歡迎攏來來我的檳榔福建的節目。這個禮拜咧，我那個這個台台灣台灣的彼个地地震啊，震甲較像浪甲伊个這啊，這這 internet 的線淡薄有起小筋去啊，當今所以有的人的這線淡薄無咪好勢。然後當面欲介紹這個，我看這甲了啊，有一個有一個人是捌來過的，那個豆乾。豆乾豆乾豆卜的姊妹叫豆乾，捌來共人講過的。嗨，豆乾好無？食飽未？食飽，真正飽。叫你食家己哦，你食家己哦。無，我今日無煮家己哦，發生，唉。無煮豆乾。有成個啊，無。啊，你小小妹閣佇豆卜。啊，伊無你無蹛這邊。哦，無蹛這邊。朋友出去。哦，特別閣蹛佮你個啦。無，我 actually 蹛蹛啊，蹛 campus 了。哦，我搬來 city 了，嗯。嗯，了閣有，我講，哎喲，我這，哎喲，我貓開臭呢，放屁。哎呀！Why that stinks？喲，你放放屎到我身軀哦。哎喲，較臭！哎喲，天公，你這這禮拜我欲講的話題是講咁大，我閣未介紹過，我不過介紹我人的另外一個嘉賓過，嗰個嘉賓呢，就是佇英國的，特別是檳榔人嚇，啊，啊對，檳榔阿杜迪，啊，這物是叫阿杜迪啊？你名？哈，我後尾名是迪嘛，了我是阿杜按呢輩嘛阿杜迪。哦，是叫阿迪杜咩？毋是啊。阿杜迪。Oh my God, that was it stinks, boy！臭個死，放屁！毋知放屎落我身軀啊，做味著臭屎味啊！哎喲，真正臭！你有時啊，講到啊，這個哦，阿杜迪是佇佇英國的，你肥肥啊，你欲是肥肥輕輕在個我呢啊？你你是？啊，無啦，較細隻都無。較細隻啊？啥豆乾按呢巴水？巴水榴蓮啊，巴水啊，藤板啊。了了，閣有閣另外一個嘉賓呢，是處女處處男來本啊，這個阿杜迪本是處男，這個毋是處女啊啦，這間啊豆乾來過啊。了啊啊，另外一個處男的嘉賓是我朋友來，我同學名做海南雞飯。 Hello，Hello，歡迎歡迎。你是海南人啊？啊，你佇你你佇海南人啊？海南人。佇無？啊，你捌講啊？捌講。海南人啊？你捌聽？你捌無捌啦？無捌拄。啊，捌講。你你捌啊？你好咧？就講。好咧啊！你好咧，你好，這按怎講啊？這按怎講？你食食你。你好食雞飯。你好食雞飯。毋是毋毋是毋是，不是叫雞飯就是雞啊雞飯。啊！對對對對對，你寫對對對喎。是啊是啊。啊。特別要緊啦，咪緊，係雞飯，雞飯，雞飯，哈，攏欲著無好食雞飯，雞飯。你是你人欲 start 一個檳榔海南 podcast 哦。有阿龍啊，有阿龍我講過，講過欲 start 海南的啊？對對，又無講啊。嗯嗯，特別毋知有 market 哦。I mean 檳榔，咱那時候檳榔福建是這濟，上個你海南人欲曉講福建話，我客人欲曉講福建話，好呐。啊，這個呢，這個啊，豆豆乾嘛，豆豆乾不是客人的嗬？無啦。你是啥物人？新寧人嚇對，特別你曉講新寧話嚇？無，袂曉，我的 boyfriend 會曉。你你有做？哦，你 boyfriend 是帶兵曉？伊波不帶兵，帶兵。帶兵。阿金阿金。嚇阿金。嗯，我閣會記過。阿金會曉講新寧話，了會曉講廣府話。我欲曉講廣府話。我袂曉講。走啊，走音淡薄嘅叫，了你是啥物人呢？阿杜迪。啊，廣府人啊？我都是講哦，廣府人就對，那是會曉講廣府話。無咪無咪，你你共我講哦，你是紅毛車是檳榔車啊？到阿阿紅毛紅毛車，紅毛車，啊！這這這，我真正我真正歡喜這這個紅毛車，我說較上我較這邊咧福建較就是你你啊，唐人西，毋是唐山白意思啊，你讀唐人冊人聽啦，特別吼，嗰隻隻紅毛冊人聽哦。好聽嗎？好聽嘛，好講嘛。即係阿阿道光咪是唐人冊，阿紅毛冊嘛道光曉。是啦，了你無關係講了，就變咗袂曉講去嘛，嘛愛講較濟哦。對對對，咱咪練習者，因為啊，這這個讀唐人冊人平時有講福建話咧是啊，伊拉垃圾上較無呢重要呢。但你讀紅毛冊人平時撇紅毛西嘛，是當今當今當今就無無講嘅是垃圾就會會練習練習就對哦。嗯，對對。對對，然後咱邊咧福建，你按怎按怎聽著邊咧福建呢？特別若是有處男處女，特別無樣這問題。啊，道官道官毋是處啦，道道官聽誠久的啦。啊，這個啊阿杜迪，按怎聽著邊咧福建的呢？誒，是啊，福建話咗叫我 cousin 介紹我。你你你家己人？啊，家己人。你是你你查埔是查某的 cousin？查埔。查埔咧，你按怎的關係？伊是你爸的朋友呢，還是你媽的朋友？啊，我係媽的朋友。你媽的朋友是你表哥啊，還是表表小弟？啊，表小弟。啊，你表小弟共你講啦。啊，你聽真久啊未？哇，都會知哦。 3個月哈呢。我3個月你看啊，我歡迎啊。啊。你是唔是你你表小弟怎聽著呢？啊，你我唔知啊，伊剛才講講聲好笑啊，叫我去看呢，叫我去聽。好，了了，好個就你個聽好3個月後，若是講特特特特嚟說成啊，若是特特嚟說成啊，有一日頂住網落去搬上地啊，搬上地該巴了呢，伊聲個未好勢，了是一百項物件錯個了是，淡仔落的，欸，淡仔往較早落來就毋知幾時放，我毋知啦。欸，你會唔會攏看哈？攏出就對邊呢？真正我真正。我對我對。我真正無。我我對去。啊啊，拄得有對，啊啦啊，這個卡林基本上你是佇佇佗落，你毋是佇檳城咩？我大沙阿蘭。我大沙阿蘭呀。啊這啊，那阿杜迪阿杜迪有對哦，今年有有有，今年對。哇！你後面你逐逐年是這麼多嘢啊？無頭一年爾。哦，你你你轉去你是幾號幾號幾號到幾號到檳城呢？我是我是我做檳城 gathering 是啊，maybe by the time 攏聽著這 show 是 already decided 啦，當今我未，我還未我還未決定個當今毋知欲20號做呢，還是欲24號做？我驚講24號做誠濟人對了，若是二十號做呢，彼个頭家嫂啊，伊誠好就，伊頭先頭家嫂開門予人講，伊家己去開門予人喎，伊店無開過就去開門予人用。哇！哈，所以攏特別啊，攏特別我無插攏啊，啊，就是。伊20號做還是24號做？阮好啊，別當攏欲買物件哈，會記想著 CG Computers，頭家嫂啊，真正好，頭家嫂真正好，看人開門真正是，買買物件去揣 CG Computers，誠濟間嘛，你知哦？你 Queensway 本有啊，Gurney Drive，本是 Gurney Drive，你叫咩？Gurney Plaza 本有啊，閣佗落啊，這 Hardwick 的，就是咱佇 Hardwick 嗰邊做咯。啊，所以若是攏可欲去感謝這個，哈，啥物？就是欲共我講話。去去去，我可能會。哈，你聲都無對對哦。啊，我毋知喎，我當叫梅條。 OK OK。我梅條看有 discount 咧，若是有 discount，我是我是欲講你邊咧，我講聽，攏曉攏欲知講 discount 條，做生意曉特別知講。有落用無落用個學 discount 啦，所以若是講攏特別來講欲趁 discount 呢，攏都會使，我就是我使問看，特別攏特別去拍電話去，吼，這 CG Computers 還是去店的揣啊，看講，欸，我這是邊咧福建的聽眾啊，我聽我攏有 discount 哦，咱若是講攏100人去哦，伊嘛是看到哇，100人遮濟生意來講嘛是予攏 discount 咯。所以我都攏特別去問看啦，若是講攏欲誒，攏欲來，攏若是有來人嚇，若是講我人 gathering 是真正濟人來講嚇，伊嘛看著哇，呢濟人來講嘛是有可能個小聲予咱 discount 咯。特別我問著啦，若是有來講，我共人講啦嚇，你欲買 iPod 啦，欲買咧 computer Apple computer 啊，若是去欲買，啊，伊個賣遮濟咧 iPod 的 speaker，咪佢頭過我記，所以。哇！出去馬達車，不來聊啊咧嚇。 Why？了了啊，所以 OK 哈，咱別日這別日咱較講啊，咪咪聊聊來點時啊，對，講到所攏是攏女人啦，攏這幾天啊，你是20號啊，這道光就是未來啦，特別這个到阿杜迪加這個基本攏二十號會來，還是24號的？五日會來。我20號。二十號啊，頂較濟人二十號啊，比較濟人對去啊，會24號時。OK 啦，然後我得咁我咁問看啦，頭家所時間頭家所予我二十號啊，我會記會記去幫襯，會幫襯得講係去福建話得講係去教官，去個 CG computer 教官。教官。嗯。了個係你我做隻 workshop 個本，伊毋是干那 gathering 呢，我去做隻 workshop，我教你按怎收聽變成福建，用 iPod 收聽變成福建。了啊，閣教你，啊，你閣閣趁啊，閣趁一粒 iPod 啊，攏是攏別子我甲個人講按怎參啦嚇，你若是來名放來名入去啊嗬，你是啊，我去到彼邊時啊，到底 CG computer 時咧較濟是，我就現場留一個人的名啦。咱若留頭一句名，攏一人彈一啊，毋是一人彈一粒，是一個人會彈一粒會 iPod Shuffle。哦。嗯，所以若是講直接欲彈咧，你著欲 register 先，你著欲聽邊個福建的 show 啦，聽看按怎 register，了會時呢到家食食啊啊，到阮做 gathering 的時，啊，這是20號還是24號時，阮還是就現場留，阮阮本一個落一個 show 啦，二啊，阮本還一日是落一個 show，啊 workshop 了是落一個 show，落 show 的時我留佢就是咱個啊，按怎講啊，lucky 按怎講啊，福建話。興。這這好運，這好運的，這個聽眾咯，看一彈一個 iPod 啦嚇，這 iPod 咧是我家己學學地啊買。是無？我家己鐳買，我成攏來我家己就學地啊，哦，去買。OK，了阿妹是阿妹了落了是阿妹是個去食 dinner 個，dinner 是攏家己處理啦，特別我小我袂袂。maybe 攏個 by the time 當經濟放出去，所以你知啦，頭前是有可能放去啊。我其實其實落其實出咧啊啊，我記 decide 到底到去 restaurant 嚟做咯。原本是差唔多上平常時間去食啦，現在老咗咯，我個 rock record 一首個，到時間嚟講，起床咧當然起係久，但係接去當時咱是欲講面咁大，真無講著過。咁大，OK，當去，咱學海南雞飯講先，海南雞飯聲同無對對對，咱可以講先。咁大物件。 OK OK。嗯，這咁大嘅 idea 是一對的咋，是豆干 idea 來，豆干 idea 來。我 suggest 你，我無想我會對真講。哈哈，了了了講話，啊，這個說啊，咩咩雞飯。啊，雞，做咩事？做咩事？你有關係個咁大呢？ OK，啊，我打問你啊，講是星期開。哎喲，你聲都無對對對喎！你電話，你哦，你你你寄只你電話予我拍，你電話。有啊，我電話。你予我厝，你厝電話還是 handphone？你若是有厝的電話，你予我厝的電話較好，因為較便宜。但媽媽拍去上帝拍7塊啊，無鐳啊，當剩5塊。但是講你有厝電話，予我厝電話，若是你無厝電話，予我你 handphone，你寄予我你啊，到底這個寄啊。啊，了我當然冚你聲啊，看到對來，予你學別人講聲。啊，OK，了嗯，啊，我學豆瓜講聲哦。豆瓜來，你講冇嘢啊。欸，你是我冚掉人？我未冚，我未冚掉啦！我未冚，另外自己就冚掉。死火啊！阿無你講聲啊，等阿杜迪講聲。你所冚嘅了阿杜迪，你講別人嘅呢？嗯，講講打，講講打，就唔會講 super 講打先啊。啊，super 講打多嘢未啊？應該是還未多啊！我聽講伊賣啥啊？啊，你接接嘅物件，白二白二物件。欸欸，豆光你知 super 講打多啊？未是閣有個？我就係講多去啊嘛，富國都無地去啊。哦，這係了，打都無啊。所以這就是對講掉 super 咁打係咪？若是無去，咱就使講啦。有的時咱嘛講 super 咁嘟咯。哦，啊，速速度咁打，速度咁打咁打講啊嘛，速度咁打。你講你講你講多係啊，多係啊，袂使多係啊講啦嚇。super 咁打多係了，啊，這個阿杜迪有咩物件講呢？super 咁打多啊，這這慘啊！幫規日去那邊 shopping 的嘛。你幾歲？你幾歲？嚇！我幾歲啊？我20歲啊。哦，你少年個啦。哦，那邊那邊伊無講多隻 Google 咯。你你是你就是愛玩2年啊，應該。哦，無講隻久呢，白魯呢。了了，頂到你是你逐擺去那邊 shopping 呀？啊那，一擺會做個了物件啊。做咩物件？樓跤去個樓頂，樓頂到頂都是樓跤嘛。是不講到我想袂起到就是個，是腰腰嘟啊，腰嘟個嚇。有對有對，哇！真係項嘢啊！啊，有肯定當時有肯，死我嘅估嘅個證嘅話，了 super 咁多是到底得落呀？速度咁大是到底落？哦，我特別我喺你樓梯哦，迄個只只停字站機器樓梯邊啊！冇啦，伊本人的邊啊，到本人的邊。嚇！係你你去邊？你去邊上面買衫褲咩啊？買衫買褲，那個副個。哇，下面本有拄著啊！幫是去遐邊點啊？速度咁大有副國咩？有啦，伊是買物件食邊啊，位個古邦個 KFC，那個 M W 去食。啊，你唔是速度咁大，你是咁大呢？速度速度，速度的邊啊，兩隻邊嘅。我記得那邊是樓卡一站的嗎？嚇對。哦，你意思是樓卡一站，本是哦樓卡一站是賣迄個 supermarket 的，賣迄個食物件嚇。啊，係咧。啲年嘅，嚇對對對，我第一次去嘅。你你啊，講我聽你呢？你是做咩事自去啊？我是個食糖水哦。糖水啊？嗯，伊糖水，伊個紅豆湯，佮伊個無無雜雜。這是到底樓卡一站，阮那福國位。啊，樓卡。哦，我知，伊樓卡一站，你是毋是？我伊我咧，伊一啥一，伊一空啊，看出去予人落血啊。你速度咁大未？因為因為現在你按過去咧，所以你使出去個卡，你過去咧，不然你 bus station 的嘢啊，bus station 的嘢。一直冇啦，佢哋是又嘟了。哦，是。我未記得樓啊嘛。佢哋food court 到 super 咁大嘅時，到對面 East India。嚇！對對對，East India。 East India Company 嘅。哦，等個 East India 個喎。唔知多個咪多啊，多個卡全部冇啊。哦耶！了了了，講我聽你到底咁大白白位咧，除了速度咁大個，啷個去蝦米咁大做蝦米物件個？我是個去內邊彼個腰嘟的位吼，了你行落去過咧 hotel 的位啊，趁接彼個 hotel 的啊。哦，哈對，我就是講愛去。食個嘟呀！我就是講咧，愛去枋石咧，吼，地方行李枋石咧，行落去內邊彼個 hotel。啊！你是到底要喊的呀？是不咁大？要喊。要喊了。哦，我在一直每一邊被 back 位嘛，被 back 位邊。伊被 back 位下對，了了伊個伊你過去邊放西放住啊？啊，這個爽嘅嗰邊應該無人嘅。我見平時是面好。這個是查某仔呢。這這誰？查某甲查某甲還水啦，查某坐了房嘛。是啦，了查甫算是本到位本身轉啦嘛。對。呀。特別放西時，大家放西時，你想我咩？徛到底你，到底你 KLIA 區徛咩步？到底你，怎辦徛咩步？查甫卡到有馬斯褲嘛？就是就是。查甫褲嘛？無，你查查某查某佢就坐啊坐電。坐。坐電。查某查某就坐電，然後到到底講打幫助到女嘅嚇？對啊，兩百。兩百啦。去到尾去五百，五百咯，人哋垃圾，那個好免去。你當當今嗰時五百嘅咩？嘛，你唔知啊啦。嘛，你無啊啩？等陣等陣我問。低收個要學鐳嘅。哦，四四手咪就學鐳啊？低收低收。哦，低收，我想四手就學鐳，咁我買四手。低收係學鐳，三本個學鐳。少少。低收個學鐳，三本個學鐳。嗯，三個嘟咩呢？係咪三個嘟？三個嘟哦，三個嘟啊！對對對，隔壁啊，隔壁啊。了了，我聽到時我捌過去邊放屎，我知。誒誒，我你知我頂日講放屎時，我嘛知咧，我就別得喊你屎嘛。暗淡嘅。啊，那時啊啊，就是欲去彼個啊，三個嘟為為去 shopping 是欲放屎是去三個嘟來放咯。啊，當今當今我閣拍吼海南雞海南雞飯，佢話濟物件講啊，海南雞飯啊，一定一定等到後面做生理過巴到邊。Hello，海南雞飯。啊，聽得到。啊，欸，聽得較明啊。講我聽看你到底咁大時，這麼是你蝦米經驗呢？到底咁大？你是毋是大大派大派人後邊？OK，派人啊。你會咯？啊，這你會呢亂呢？你拍電話乜嘢亂？啊，因為我 online 嘛。哦。有淡薄影響嚇。OK，你你問我是有啥物 bad experience 嗬？無免 bad experience 無好啦，係咪咁大 experience 就好啊？哦，because 先啱我爸是住咁大有個西餐的嘛。哦，比阿莫食。啊，比阿莫食。啊，伊啊，伊個別店是叫南都咯，大咧大都的的的店咯。啊，是我毋知讀到咯。白你無啊？無啊，伊若是無，伊若是店冚，你就使講咩名？哦，啊，我毋知啦，啊你啊你啊你你南都個別店有無？白你有無？我是無咩清楚啦。講十幾年前我爸在邊地咯。別莫食。然後我放假是啊，別莫食。做十幾年前嘅時，啊，所以我等放假時我過去鬥下手嘅嘛。啊，你搭幾號？你搭巴士是搭 bike 去？無，我行落去啊。阿咪你遠一個，你毋是裝嘟啊？啊？你毋是裝嘟啊？是啊，裝嘟啦。是講我是講我就兜我過去，我去我大我厝過去，我是行落去嘅嘛。哦，頂到你厝，頂到你厝毋是當今你厝，毋是彼個到底。無無。我成當係厝你記哦，我成當係厝是住喺你本某個嘛，啊你 KS 隔壁的嘛。啊，特別成當時細漢陣時行落去啊。啊哈了。啊，像我啊哈。了行落去，搭埋出啲巴做成你。啊啊是啊，棚啊。伊是樓頂還是樓跤嚇？伊是樓頂的，你知聽到有車掉嘅啊？車店嘅啦，車店一樓啊！我知知下，我知到一間啊！我我我這是到底中落嘛？你往是這是了是往我過去那邊食的，這翕的這做，這翕的。啊，是哦，是啊，是啊，是啊，翕的啦。嗯，一家杯一家杯免煮本食的。了，嚇了你了講我聽講你經驗怎下邊？OK，我有走講我食正水的物件咯。啊，有有房間嘛？房間時嘛，誠濟人食咯，了生意嘛誠好咯。然後就到我是走下手嘛。是有走咧，我走鐳知哦，有三扣留伊啦，伊坐了，伊人食了啦，予鐳啦，我嘛去走鐳咯。是我我因為上上講嘛，我頭頭一擺咧，我走我走漳州知哦。然後伊留伊就講，欸欸欸，無夠鐳。啊，少少年家你走毋對了，了我是我我是欸毋對，我第二走佢就。對對對去，佢在走走伊人，我第二道時佢在走毋對，就來講，欸，你閣再走毋對了，對，我就是閣在想，我第三道我我啊第三道的時候，我就是一時對毋走去啊，我老姨就問我，欸，少年家，你是讀咩學堂的？你 next 按呢讀，我是撞出嚟，我就歹勢，我講我恬恬我就我恬恬我就無講，我就走。你講北京咯，講北京。係啦，跳跳水白嚟等咩？啊！你欸，你有冇問那時你幾歲啊？應該是 Form One。哦，你真驚！我頭擺我感覺當今大漢咧走你，我嘛是真驚。啥物事？艱苦算，你特別用 calculator 掟來講會會 OK 你知？那是特別心裏面算，我真驚誒。哦哦哦哦哦。我我我問題問有人咯，嗬。攏知講大嗬是幾時起好的啊？哎喲，毋知喎，等我 check 看，攏知哦，你知哦？我知啊。啊，你講毋知？等我猜，等我猜下，等我猜，1986年，87年，八七。毋是喎。欸？較早淡薄。85。啊，1985啊！我記我記有當時你記就燒哦，並咁打樓頂面就燒落去哦。啊，是是是是是。毋知樣出事啊？袂你細漢毋知出事啊？袂細漢呢？我我未出事啊！你講也未出事喎？對對對對對對對，伊也未出事過，因為無你才20歲呢嘛，我12歲，12歲時我就是，對對對，也你未出事過。你啊豆瓜，你豆瓜你會記咁打就燒的時候？會記，我閣誠細漢。哦，特別你出事啊，你好較知。你袂曉啦，我想講食啥物好。欸，咪人老了知哦。就是啦，就是我講，我想，伊無你才20歲，咱大一隻濟12歲咋？無啊，你13。你13。你一時，若是講我毋知咧，這個啊海南雞平時我朋友來咧，我捌伊咧，就是。伊若是攏欲捌我呢，曉，攏會使來拄我啦，到底欲變咧福建的這个 forum，毋是這个 workshop 佮這个 gathering 是來拄我啦，20號還是14號，毋知，你較聽下啦。了，啊，講咩？佢講佢佢講啲呢？1985年出世，毋是1985年幾號？ OK，你睇定到講大講大，伊个地區是蝦米蝦米做蝦米？before 伊起的時，毋知喎，袂記。我知我知，戲台啊，戲台戲台啊。戲台啊，戲台是佇隔隔壁，特別戲台是鐵的嘛。毋知，望望。伊是，毋是望，伊是學堂愛，你記哦，類似間學堂叫啊麗都，伊有分麗都 A 共 B，B 小啊。你講伊名出來啦，袂緊啊，我都想袂起。啊，麗麗麗澤，伊是麗澤 A 小的嘛？哦。啊，一路尾伊拆去啊，搬去你五條路。哦。欸，我袂記啊！我一時到底得一個到底彼个頂到來叫，你感覺誠大地嘛？感覺感覺嘛是有彼个彼个三個篤那邊的位，你是一個過來是有一个，一個彼个 dome 的位你叫，一個 dome 的位。哦，我變叫鐵頭誒。 dome 的位咧，個過來淡薄，閣是伊頂到伊伊店頭前個玻璃個，了頂到彼个彼个咱馬馬航馬來西亞飛機的彼個到底 office 那邊的。當然個我無啦嗬，金店金店變泰國的泰國的。哦，變咗閃地去你飛機店。啊哈，不是飛機店，飛機啊，了個有啊，佢別叫金店咧，金店就是哇，你賣咪菇啊，邊啦，你西洋公司隔壁係賣咪菇的啊。是啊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 是。我欲去彼邊買，我欲去彼邊訪問啦。咱閣一个聽眾嘛，咱閣一个聽眾有做咪菇，我袂記得一間啊。你琴日 email 我喊若是你聽著啊，我袂記得一間啊。特別我寫起來頂就話 post 佇 website，我欲去彼邊翕相影，翕我咪菇面。啊，了閣有，等陣攏會記，這較老人會知，你講大故事。你會記講啊，我彼个我哩爸的咖啡店啊，朋友啊，頂到伊樣是有做 skating 的你叫。對，我會記，一直愛講啊，我會記啊，skating 是講啊，因為頂當頂當 skating，你別 skating 就係近可厝嘛，unless 你去啊你啊你咩啊青年公園嘛，啊，這个啊你是頭一套國家有啊你 indoor 的你 skating 嘛，對對。你捌去過？我捌去，我捌去，伊兩間的嘛，一間個底面咧，一間就你水鞋嘛。對對對對對，一間都水鞋，另外一間予你行過，你閣就行過，樣閣就紮路，予你行你 skate 人紮過，行過。那古早我愛去的，我爸講我講 disco 係袂使去的，囡仔片袂使就去的，佢哋講啊，因為你感覺 disco 比較暗暗的嘛。啊對，暗暗咧放火，放火香啊香。哦，所以頂到你啊，這个道光你閣會記啊，這个阿杜迪有可能上少年啦，嗬，你毋知啦，杜迪。我個頭是毋知，這頭毋知啊。你傻毋知咱講了未？你無相年代人啊，咱這是。不要緊，好本你學著。啊，學著者吼，確定我予你講，我予你講講你 modern 的。欸，你看頂到一間店啊，賣衫的叫做十度的，你叫。我知我知我知。阿毛名阿毛名名名啊？Fat 嘟了，fat 嘟。嚇？啥物？Fashion 啊，啥物？你不要講，無你講啊，because 應該是。 X 啊。無啊，無啊，欸，名做時裝嚇，是毋是叫時裝？毋是時，伊是伊是啥物？時代，時代，時代，時代。是是是是是。毋知閣有嗬？特別袂記得有，我是去交關咯。你是毋是講伊無？嗯，你是哦，頂到講早，咱讀冊時食興做褲的哦。哈，對做碰碰碰碰褲，對對對。啊，是哦，你阿里巴巴的褲，我付一條，我付一條。你閣會穿哦？你閣會穿哦？閣穿。你閣會穿哦？袂穿啊啦，袂穿啊。你是袂穿是毋敢穿無媠咧，還是穿袂落？毋是穿袂落。條大條是小細條？上個 MC Hammer 呀？啊，是 MC Hammer 咯。啊，是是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 。 MC Hammer。對咯，頂到是會使穿的咩？毋是著裂咩嚇？哦，無你你你你長褲是袂使，但你做咧你去緊褲啦。哦，特別有長褲無人做，哦，OK，對對對。有長褲有長褲有這人做的嘛？對你愛啊。是啊，無無插無插呢啊。你講未道官？我講按呢師傅就佢做咩做條掠誒？無嘛，伊做你在說等下等下往撞嘟的人啊，一直十行甲行本袂使一百行拗，一百行拗就敢若鐵到你爸爸是啊，一百行拗無差。愛按按啊，按呢啊，你看著的啊。好啦，因為其實當時較快吼，較快會得個入風。了了，伊會得看了，伊就甲你啊你，人會你乞丐位啊，吼。嚇，對對對，你閣袂使傷長，你閣袂使傷長的。對對。閣特別計較，哦哦，你你這個跤踏烏的頂面呢，袂使，伊袂使落冚過跤踏烏的。欸，哦，成香港嘛大下你你風險關起來咧，還是你關起來，風險低去？特別好個就是打波啊，長個了咯，無阿豆瓜嘛熟個了。無你煮雞母打嘛打。煮雞煮雞嘛打，嘛只使目針。你這欸，去喂，攏你是去佗一間咧嚇？啊啊，這個哇嚇，係啦，我去馬路馬路應該是做啦，以前 Jefferson。哦，我會記，欸有個啊，我頂一擺去買買我。是咩？是是是，應該出來了。不要去，不緊，拍廣告。頂次是我朋友教，應是我去去買三個啊。伊伊伊馬路應該是無，伊伊應該是馬路應該是無做啊，嗬，干那賣呢，嗬。伊有啊，馬路較出名。哦，而家當然較出名，才興起哦。是啊，應該是啊，特別我講我講下做國那邊咯。哦。嗱，我頂到時去得咯，不去占卜，毋使去 BJ BJ 啊邊啊，BJ complex 咩？我毋知未記啊。 BJ 本有伊個 branch 嘛？哈哈咯，對對對，我捌去我有啊，我有一束伊的衫啊。我講聽真熟悉的，伊賣物件，敢若是學生的人咧，知哦。不要人買無衫啊，講聽，我去到阿杜迪你捌買過哦？毋捌。你是毋是無買無無無夠大條？無啊，我無傷傷細條個。啊是咯，就是我去到時，我問講啊，你這這個這個細號啦，這我問講，你這啊有這啊較大號？哎，無我往底大是 M，一大條。馬路呀！哎喲，死啊 M！我看伊伊伊一條衫，我看到就水嘛吼，伊衫啊，你 shirt 咧啦，一底大號是 M 咯，我看我知你穿未入啊。哦，該死掉！你你知你咪想講我我教穿白大咧？係咪寫字啊？我知你喺度查落去啊！了，了是伊食細條呢，特別伊了伊伊褲大，我有我買伊褲大，特別我閣在伊伊伊大衫，伊恤裡面個我個買有著晒，是就因為伊褲會翹的嘛，伊褲會翹的嘛。了特別伊褲大隻水，伊隻水的，是講你小肥來講，但是你小我係肥，你都買無衫。你特別去，係你特別去彼個啊攞清號。他們幫配我聽著。有咩？我聽著啵一聲。咋你查著啦？特別去咧攞清號啊，攞清號咧香港嘅啊，佢佢你個買，佢你買著。哦。了。 OK。了嚇，了個後面物件過咧，當學你少年人講淡薄先，學你阿杜迪講淡薄。嗯。我毋知。隻眼呢？阿杜迪。少年人啊，少年人會曉去食爾，到落有趁好料食，我知啊。你去咁大去食爾，你毋是去，你毋是去 shopping 嘅？shopping 都有啊，食較濟啊。食講我聽食無物件。因為咁大頂面啊，有一間有一個開開窗啊，開出頂那邊，我欲去咧東那邊嘛是有通食富國咯。啊，你這是多呀？頂頂到我係死啦。OK，講我聽滷的啦，十項九項多個了咧，我係死到。我啊，我我咪是啊，七點的咯，七點。哦，七點邊個個店？哦，本是七點咩？當今賣家私啊，真是。哦。我必嘟嘛。啊，我毋知，別日對去家去看。哈，彼邊伊有兩个咖啡店的，伊兩个咖啡店拢相名的，一个是佇頭前的，一個佇 toilet 邊的。哦，相一間來啦，相相。無，伊相名，特別無相。哦。無頭家。哦，無相頭家，閣相名的。啊，伊後尾伊樣兩間本袂相物件，特別一個較賣啊賣雞飯啊。啊，芋頭米粉啊，雲吞麵啊，啊，物件個炒粿條。佗一間較好料咧？伊佗一啊，逐逐間有伊家家己的好料的。哎，你真係 liberal 啦，very good。啊，成頭前的伊炒粿條，誠濟人食的。特別馬路我毋知啊，我一年無去食。你伊伊的伊伊名咩名啊？使講啊？你無講伊無好講伊名咩名？毋知是文文嘟啊，文嘟啊，知啊？哦，我知了，我知了。啊，伊文啊，我知伊伊食久了，actually 頂到我阿伯是有了的。哦。啊啊啊！我細細漢都有誒。跑啊跑啊！啊啊！啊，這句啊，這句 anyone 攏跑啊，到底要欲看看。咱各位聽眾現場聽眾有五間，無四間呢？啊，看看兩知毋知本？等我看看這句，這句跑啊哈，到這裡。我看看下，哦，下看到，啊哈，OK，知啊，文嘟，那根本是文嘟呢。啊，應該。欸，文嘟，文嘟，原來我毋是卡通呀。文嘟，啊，文文嘟是卡通喲嗬。啊。文本啊。啊，文本啊，文本啊，了了講話，伊是本啊，是 Chinese。應該是。哦，Chinese。毋知我未你阿冇車啦，未曉？係啊。 OK，基本甲我講是本 Chinese。OK，了啊。你講福建話是個無相聲，就嗯嗯嗯啦。了閣有閣有講我聽，閣閣一個新的個，係咪？因為記頂當我其實你 Prangin Mall 毋是當去接個咁大遐 Prangin Mall。啊，對對對，嗰個接過嗎？先是。啊，Prangin Mall 頂當我去，係咪 Prangin Mall 是毋是一間叫做黃嘟的？啊，對。香港的物件食。黃嘟黃嘟。食食包。黃嘟你下食包啦，食啊，我去食咩？食咧燒肉啦。啊，對。食彼个甜湯啊，彼个物件咯，香港的物件。不但因哦，不知我不知我未去哦。啊，這個啊，CG computer 有一間嘛，伊有一間嘅咧，伊一一間店在啲咧，啊，Prangin Mall 裏本嘛，人嘅咧頭家數真正好。你閣再拍廣告了？解拍過，但對啦，伊講聽，伊講啥物數在哦？伊講伊頭家所講啊，伊毋止予人用，伊伊無共咱收鐳，予人用伊位哦。伊個伊個講新正的時候，若是20號，較濟人欲來來講，伊還猶未開店，按入一號才開店。伊講伊家己親身去開店予人啊。 OK，感謝感謝。感謝感謝頭家所 CG computer 真正感動啊！或者攏想著欲買 computer Apple computer 咧，還是欲買 iPhone 咧，就去交關 CG computer。你搞幫襯嘅講變咧福建人排落來。嗯，會使會使。嗯，了啊，了，因是第好嘛，第出名嘛，Apple computer 的的 dealer 是第出名嘛，CG。啊，咱運氣運到運管車貴，予人個頭家嫂共人照顧者。了誒，閣有閣蝦米個啊？閣蝦米咁大的故事個？欸，點解毋是咁大？是只驚予人拍車，予人壓的啊？我捌著壓過咯。哦，有影，講我聽。啊，有一擺吼，啊，我是 after 禮拜六的 activity 啦。然後嘛講我叫 junior 咯，junior 嘛落咁大咯。然後我坐彼个彼个黏黏嘟嘟的巴士。黏嘟嘟的巴士對。啊，落去咁大嘛，然後坐巴士位哦，actually 有一個叫白粉線哦，伊注意我我共我朋友了就，然後我落我落巴士欲落搭的時哦，然後伊就伊就伊就調啲來講啊，怎麼亂亂亂落去亂亂啊亂做啊，然後把路我我欲共你我把欲把你欲共你參掉，哦喲，啊，然後佢講講我我就對伊哦。我就對，我我就對伊哦，伊伊坐我去啊，大佬仔哦，伊坐我去啊，加啊你加速啊，仔，哈加速你哈，咁唔加速咯，加速會後尾位哦。咱是講啊，我欲，然後我講啊，講啊，怎麼弄著我，你欲把你按怎？按怎背？啊，怎背？我嘛就毋是啊，無你講啊，無你予啊，無啊來，你予我10箍呢？然後本講講，我本予伊。我對我對厝我對厝我講我嘛講我嘛講，咩事我你講嘅？頂多是人是袂曉啦，你知啊？好啦，哈哈呢就驚，你知哦。一特別咁單嗬，點解我會點解去咁單時，一個人拄著按呢厝的咯？係咯，少少可能壓。我係記我個定到講你記，唔知有影無影，特別這定到是傳講啊，講定到無論唔知 AIDS 是是啊，伊講你去咁大是人家佔毒路呢，你叫？哦，我會記哦。跟你按呢？咩啊？哦，我會記，我會記，我會記。特別按呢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 啦。嗯，係啦，啲冇嘢食。我補充啲咯。嗯。了。哈來哈其實係無人去嗰邊去啊，咁嗰邊。嗯。啊，哈咪數幾杯？啊，咪古你你啊，你會記哦。啊。頂到咱頂到咁大吼，咱去參加一個唱歌比賽哦。咁大唱歌比賽？唱歌比賽。哎呀死！我記。啊啊啊！你是叫阿謝巴古？阿謝巴古啊！對對對！哎呦，笑笑笑！哎呦，我冇笑對。actually 我參羅豆啊，我參羅豆，到底咁大係唱歌佢羅豆。是啊，我咪唱歌係咁大，我一道是阿謝巴古斯，另外一道是 Nescat 嘟的啊。哦，有贏，喂，冇贏啦，輸。有彈漢堡，特別彈漢堡，漢堡大大嚟啦，漢堡大大嚟。是哦，是哦。 Because 誒，我會記，我會記啊啊啊！這個咱講成講佢哋成成講，咱就就去嘅先。嗯嗯，我其實 audition 是早早去嘅嘛。對，我個拄好到底我只會對來到底咧，算係北急會對來佢就就去時。我到底下面歸名啦，就對來時，了接住我一朋友拍啊，唔就盧家另外一間啊，來嘟啊。啊就係，來嘟來嘟了，那故事數嘟嘛。哈哈哈哈哈！對。啊！你我看我個大去嘅嘛。到底英國嘅當今。咩？到底英國咧嚇？英國一本有去，英國一本有去嘛。啊。來都本有去嘛。啊！你咱是去，咱咱咱是去伊個樓頂嗰邊 audition 對。對對。我個記真正久，真正久啊！我接嘅 before 我接去時，我別個時候特別，因為特別填填 form 嗰啲唱咩歌嘛，我就記記記到啲每，我個背，我唔知想，我唔知想到要唱咩歌個，你知哦？誒，我個不曉背，我就掉到掉，所以是我頭後尾接每時，我個寫起來到啲迄個啊，我個寫伊伊伊係咩歌個？你是彈，我彈 audition 一彈嘛，咁咪是獨對去獨對去唱咯。我唱咧 Leon 來黎明嘅曉，是唔是？我未記了，我記我記我記，多麼想用說話留住你。冇啦，誒，咁都唔是唱那歌咩？我 audition 是唱那歌，特別我很定住 competition 是伊伊教我講講，伊叫我換歌，叫我換做別個 language 歌。啊，頂我唱咩歌嚇？我 audition 時我是唔知唱。一 class 特別教啊，是啦嘛嘟，是啦嘛節咯，了了啊，係啦係啦，對對，嗯，了了， after that 是人攞就就快就 final 了嘛，哈哈，了啦對咱攞啦，但係唔會叫你叫，對，歹勢了咯，了 final 是我我手機啊了咯，因為因為是頭頭知道。我頭一道你坐人面頭前唱了。因為因為因為我時間緊張嘛，是頭一道頭一道參加比賽的嘛。哈哈，對對對，你唱咩歌？我唱張學友的咯。唱咩啊？成人歌。哎呦，別咯。吻別。啊對對對，那是那是地興的嘛是？是咯是咯。我和你吻別。對對。我唱唱對對對，我想袂起，我紅叫你講掉，我較想對就知哦。你我較細漢的時，我較細漢 before 人，係你是我 form 幾啊？是 form four、form five 啊？form five 了，form five 了。了我我記我個到底較少年時，我毋知 form three，可能是哦，form three 啊 form four 時，我參咧啊 Nesketut Suara 90-an 的啊。了時我有去 join 本咯，了到底迄個為，係我唱木歌啦是，應該我唱木歌的，點知是唱白唐人歌唱唔對，啊你知我走音，咧唱唐人歌，你你毋是毋是唱歌音走，就我是我我字走，你是嗯到底到底到底咁單位啦，佢 Nesketut 誒，伊漢堡豆豆咧，欸你見到彈咩物件嚇？我我未記得咯，我想應該是應該是漢堡本嘛。啊，那我彈漢堡本啊。嗯嗯嗯。唉，那個那個創，是我個頂到時頭無驚熟悉啊，我細漢時去參參加。是咯是咯，去去等陣時佢未歹勢哦。係啦，嗰個人講過，我叫朋友來聽過。是啊，我冇啊，我唔敢。是講是講我唔知我咧朋友偷偷偷咪嘅。有啊，有有有。啊，這當今特啲牛仔咧，自嘟啊！哦，OK OK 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 OK。哈，伊有來問我看到伊嘛？你是個隔壁班的，幾若看到會記。哦。然後啊，所以什麼咧？本來是我個寫少年的，我爸甲媽帶我去過，我會記。伊到底咧 K，伊到底咧 KF 嘟的頭前位啊？你講講到底咧兄弟會四入面這去啊？啊，嗯嗯，是是啊，一隻人嘛就。啊，你我唱下邊隻隻，喺你試隻隻，你喺你唔是干那檳城嘅，喺你是幾個啊？冇啦，你是干那檳城嘅，你是干那檳城嘅快樂。不不，我係你那說了90-an嘅喎。哦哦。說了90-an 是幾個北馬區嘛，就是 Northern Malaysia 嘛，所以較濟人。所以較濟，特別誒，即咱這濟人，已經這濟人嘛，叫人看 number 這濟 number 嘛。應該是哦。啊，特別無趁啊，輸個了啦，煞。啊，我當然做做，啊，我做做喺度做過車咯。過車啦。做過車啊！了了，誒，你對對，嚇，你拄得誒，安怎點點嘅？啊，滴嘟嘟滴，我都聽，我都聽。啊，拄得伊講物件小少年，你講我聽淡薄，你成日擼少年到底咁大做物件，我毋知啦。啊，有哦，啊，潘奇類哦。嚇？潘奇類，潘奇類。咩嚟？哦，潘奇我咧哦。類類下。哦，類潘奇啊！嚇，講我聽，什麼是潘奇？啊，古幫頭頭學摩托的時嘛，了尾夜線路啊，了愛去病嘛，下邊冇咩嘟的咯。嚇對。嚇，了樓卡就賺呢嗬。嗯，會北京嘛，北京麻煩個要學類嘛。嚇，日日走。了尾無，喺北京的時，你我咧無你夜線路嘛，咁了咪是大條咯。嚇。了哦，無你走，無你走。咪日大條可以走咯。了摩托冇拿嘛，你咪去我咧下邊等你走路類咯。嚇。了隨好啊，咪還去北京咯。北京嘅就走去病嘅啦。哦，未記啊！你話咧，對啦，實冇嘢。哎呦，電腦冇嘅了嘢。哎呦，奇蹟啊！嗯，你先攞你做咩工領導？領導啊，領導是做主角，主角。哦，你當呢個主角啊？啊，想啊，做主角本。哦，當做主角本啊？我未管咪是背。做8點鐘，食8點鐘啊！嘿，你背，你你特別個無小彎的背我講，無無教我的大隻都冇泡泡呢啦。啊，每啲係先食每點背啊嘛。我嘛想我你減10半了咯，特別本是背過啦，明年度你無法度。哦，我就減就食就食。你呢？就食你就搞煮，你是等於是讀啲讀煮食的嚇？無啊，做工嘅。哦，做工咧。嗯。我啲20歲就做工你厲害，你是做 pastry 還是做做平常煮的？暫時是看米本做就對啊，到學校嘛。哦。伊排路這邊，排路那邊。哦。唔是跳飛機啊？無啦，唔是跳飛機。跳 helicopter。小水是小水。跳 helicopter 誒！小水，小水，小水。這 submarine。高神班啊！高神班，跳神班。了解咧。你那美姑美姑。嚇。誒，你講打，我本只興噴件摩托嘅咯。哦呀。啊，是啊。啊，你你對公司嘅邊啊邊啊嘛有一個落落嘅嘛。嚇嚇對。過淡薄啦，就聽到。伊一間咖啡店咧嚇。啊對，一邊啊白白只隻摩托嘅。嚇嚇對對對。那邊只只只興。摩托噴氣嘅咯。哦。哦，我捌我捌，特別毋是摩托噴氣，是彼個 helmet 無佇。哦。helmet 噴氣嗬。啊，毋是我啦，是我朋友的。了，予人加去哦，我人調了的嘛。你嘛加去哦。了，我朋友調進去彼個波比嘟啊，買一個加刀去加人的來。哎呦死！哎呦，識啊！佢較厲害啊！真搏真搏，這是叫做真正厲害。無變嘛，按呢會會轉厝。你學過未？豆瓜我咪講做誒。啊，豆瓜。嚇哇！嗯，豆瓜阮是食啦，你 shopping 咧，shopping 就搞 shopping 嘅嘛，你。買鞋咯。買鞋去佗一間？我唔毋知名啥物啦，我知是毋是叫是毋是叫燕？哈哈，對對對。哈，係咪大間啊？係咪高 N？腳啊！無，伊名是燕啊。燕啊，梅艷芳嘅燕了。 YEN 啊，無字呢。哦，我想你講梅艷芳嘅燕。哦，我未記我就說這間。哦，燕啊，是唔是講？誒，有大間嘅。我去那邊比賽，伊個 body tooth 白白。啊，是是是是是是。 body tooth 是唔是咧手龍嘅？啊，手龍。 OK。我捌一個人到底邊做嘅，我咱就聽講到底邊做嘛，講最最啊嚇，你大概是最啊二百二百。嗰陣時我去嗰邊搭巴士個坐咯，因為我到 K D 嘟讀冊嘛。哦。因為我係對 B M 嘛，然後嘛去嗰邊搭巴士咯。哦，你這是搭幾站？兩站啊？搭有時我成日我朋友載我到 K D 嘟去公打位。嗯。然後等佢哋巴士坐去啊 ferry 嗰邊嘅，然後架 ferry 對對一個。我這樣咯，較遠。我看半節去啊，都搭車度。我學嘢喲，兩兩三點鐘可能到。哇！講個順落去咧，個落河咧，行過較久。哇！4點鐘5點鐘嘅搞事，佢哋過上班呢。我唔緊 ferry 會，仲可以趁深河嘛？就佢壓河喺裏邊。係啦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 ，我是風吹來時就頂面是淡嘅咯。欸，我講聽我對邊嗰時候，我去 ferry 做錄音啊，就要來。無路啊，邊去 hotel 啊？就是講我無大咧，ferry 位頭島呢？係咪好係咪好噶？頭島 ferry 位。哦，countdown，哦，真正是是啊。啊！我抽伊兩睇，講係咪好噶？哦，你數入面，一是十、九、八、七、六、五、四、三、二、一，嘣！一準行咧啊！一準一一準第你可能就大聲啦。哦，對對對對對。準大可，你有人到底準了嘢哦？有啊有啊。了了了，伊準有行是無會北掉邊啊？伊伊準是行掉的，伊是伊準是行掉的。哦，是92。哦，你是多，你多是幾準啊？你毋是掉地去的，你是多幾準啊？無無，毋是，我是有朋友蹛 Klang 哦，落去檳城嘛。伊 boyfriend 我唔伊捌是過 ferry，我毋捌咯。了我嘛是 ferry，我坐時是11點半。哦，咱掉地等點先啦。毋是掉地啦，伊比講是講伊個 boyfriend 毋捌坐嘛，嘛去坐咯。了，甚至是 ferry 是12點鐘嘛。哦，可能毋是12點冚咩咩頂到？無，頂到是捌路 because of 你1月1號嘛，伊12點鐘嘛。哦。嗯，所以我11點半回巴海咯，到巴是11點9咯，我我佢坐到對咯，特別無雨雷啦。哦，是無落船啊！我無落船，我我偷偷走人嘅，你你落船位啊，然後佢坐到對咯。你知道你知道船一個彎出去啊？你知道無？你無出去外口啦？你知道要登出去啊？要登咯，要登。你話免停鐳哦？啊？你話免停鐳哦？免停鐳啊，免停鐳啊！較搞啊，你。我叫你哋下出筆下首先。冇人唔是靠幾件咩？唔是靠錢咩？嚇！我啦，靠幾件嘛？阿聽無隻股嘅時候啊，頂點都學生時候辦機。啊，這是出筆嘅，我係我會記。特別我記得我搭時，我搭到底去我去 KDU 時，我坐火車嘛。我坐坐咧 KD 嘟啦，嚇 KD 嘟的的火車嘛。那時我特別，我就嘛是特別坐船過去對面的那個船船頭位咯。然後我就過去伊船頭位時，我記他是到考幾啊？毋是啊？一箍。考幾？考二啊？毋知我未記啊，未記。嚇！一聲準準準啊，未好事啊！你講過講過。講句，sorry，豆瓜講句，就興奮。是，嗰時坐 ferry，哎呀，你估唔正嘛？啊，幾鐳？靠字啊？嚇？Internet 對對對對呢。你哎，差唔多夠啊，哈哈咪，咱欲幾點鐘啊？啊，你記講咁大正當時係歌友會的哦，伊大印都會。歌友會是成個講人人歌來唱歌的歌星。啊，歌歌車伊就專輯了吼，了伊做宣傳了。嚇，我記，你當時人嘛只嘛捌看過？哦，我是捌看過周華健佮王書俊咯。哦，周華健啊，周華健另外一王書俊。咱攏就是捌看過，較少年人捌看過別個人啊，成個咩新的咧，咩 Boyz II Men。無無，我會曉講對食，無講對食。古早，我可能在古早Backstreet Boys 有去。 Backstreet Boys。去彼个彎篤位啊。 Backstreet Boys 啊？哈。你講 Backstreet Boy？ Backstreet Boys 啦，那你咪。哦，是你咪講出來下哦，你咪講卡吹 boy。卡吹 boy。後尾羅 boy。啊，後尾羅 boy 嚇。要去 one stop 嘛會對。啊！欸，頂當時咱是頂當佢一個啊，這是較少年咧，阿面這是啊，我家這可能記不較知。頂當時我會記啊，是叫咩啊？叫我未記。頂當話你家咱90幾年嘅時，有一隻出名嘅查某嘅 band 叫咩？叫阿優啊？毋是，雲南，毋是雲南，我當人阿毛嘅阿毛嘅。 band 啊！伊 boy band 嘅款嘅啦，只一間囡仔嘅咩 New Kids on the Block 哈對。 New Kids on the Block。有冇去過嗎？咁大位？是咩？是咩？是咩？啊，我會記。是啊。無啦，冇得有。無咩？無啦，911啦。無啦，New Kids on the Block 這90年嘅事喎，90幾年。我記我，我記我朋友講，伊講伊看到人人遮濟人掂伊按衫去去啊，予人簽名，伊個掂對予伊，因為規若規若見無衫，伊掂起就無對來衫，實在無無衫穿。我嗰陣唔是查某。我過記有跳咯，Tommy Page 咯。啊，對對對，確起啊，確起啊，伊確起啊嘛，遐只確啊嘛，嗬。啊！伊遐只看，伊頭毛，伊頭毛一地，遐只看，你到底伊頭殼遐，你使踢 football 頭面。對對，Tommy Page 對。本領嘅。你兩百，兩百路嗬？啊！這這濟人哦，舊嘢哦，請食我咁大位嘢咯。我是啊，到底到一間，伊是請咪請食啊？restaurant 啊？啊，你舊嘢啊？是是，喺你喺你食，喺你到底咧雲，到底咧雲頂面咧。款款有咯，了有一個老嘅叫你 Wonder 嘟的咯。哦，啊，對對對對對，我毋知喎，Wonder 嘟我毋知。是啊，食請都有大名嘅。好了好了，欸，你乜了啊？你乜差唔多欲7點鐘啊？ OK，我走。啊，這這啊，豆乾欲去欲去賣，豆乾欲賣啊。無生果啊！無生果，臭酸啊，臭酸啊你。豆乾無去打起啊，變豆卜去啊，變小麥去。感謝豆乾，感謝啊海南雞飯，佮感謝啊杜迪，感謝啊，thank you，thank you，感謝攏各位聽眾嘅收聽，哈，咱嗰時共人講講，可能欲來啊參加我人這個檳城福建 gathering 嘅真正是啊，哈，各位舊年啊，舊年較欲來看我這隻豬咪咕豬啊，哈，感謝各位收聽，下禮拜再見啦，哈，拜拜，拜拜。